బ్రేకింగ్ న్యూస్ గన్నవరం మాజీ ఎమ్మెల్యే వల్లభనేని వంశీకి పోలీసులు మరోసారి వైద్య పరీక్షలు చేయించారు. దగ్గు వస్తుండటంతో విజయవాడ ప్రభుత్వ ఆసుపత్రికి తరలించారు. ఇటీవల వివిధ వైద్య పరీక్షలు నిర్వహించిన ఆయనకు దగ్గు పెరగడంతో మరోసారి ఆసుపత్రికి తీసుకొచ్చి వైద్య నిపుణులతో పరీక్షలు చేయించారు. అలర్జీ వల్ల దగ్గు మరింత తీవ్రమయ్యే అవకాశం ఉండడంతో 6 నెలల పాటు మందులు వాడాలని వైద్యులు సూచించారు. పరీక్షల అనంతరం విజయవాడలోని జైలుకు తరలించారు. తనకు తీవ్రమైన వెన్ను సమస్య ఉందని వంశీ తెలపడంతో జైల్లో అతనికి బల్ల మంజూరు చేశారు అధికారులు. అనారోగ్య కారణాల రీత్యా వంశీ 20 కేజీలు తగ్గినట్టు తెలిపారు వైద్యులు. వంశీ శ్వాస సంబంధిత సమస్యలతో ఇబ్బందులు పడుతున్నట్టు తెలిపారు. సిటీ స్కాన్ తో పాటు లంగ్స్ సంబంధిత పరీక్షలు నిర్వహించి తిరిగి జైలుకు తరలించారు జైలు అధికారులు. జిల్లా జైల్లో రిమాండ్ ఖైదీగా ఉన్న వంశీ జైల్లో అనారోగ్య కారణాల రీత్యా ఇబ్బందులు పడుతున్నట్టు కోర్టుకు తెలిపారు. న్యాయమూర్తి ఆదేశాలతో వరుసగా 3 రోజుల నుంచి ఆసుపత్రిలో వైద్య పరీక్షలు నిర్వహిస్తున్నారు జైలు సిబ్బంది. ఇప్పటికే వంశీకి వరుసగా వైద్య పరీక్షలు చేయిస్తున్నారు జైలు సిబ్బంది. గన్నవరం మాజీ ఎమ్మెల్యే వల్లభనేని వంశీకి పోలీసులు మరోసారి వైద్య పరీక్షలు చేయించారు. దీనికి సంబంధించిన పూర్తి డీటెయిల్స్ మా ప్రతినిధి శివ విజయవాడ నుంచి లైవ్ లో అందించేందుకు సిద్ధంగా ఉన్నారు. శివ, చెప్పండి, ఆయన హెల్త్ కు సంబంధించిన అప్డేట్ ఏంటి? సునా మొత్తం మీద చూసుకుంటే వల్లభనేని వంశీకి సంబంధించి శ్వాసకోశ అలాగే వెన్ను నొప్పి, దగ్గు, కాళ్ళ నొప్పులతో బాధపడుతున్నాడు. ప్రస్తుతం విజయవాడ సబ్ జైల్లో ఆయన ప్రస్తుతం రిమాండ్ ఖైదీగా ఉన్నారు. ప్రస్తుతం ఆయన ఆరోగ్య సమస్యకి సంబంధించి ఎటువంటి ఇబ్బంది లేదని చెప్పి విజయవాడ ప్రభుత్వ వైద్యులు అయితే చెప్తున్న పరిస్థితి కనిపిస్తూ ఉంది. అయితే అనారోగ్య కారణాల రీత్యా ఇప్పటికే ఆయన గత 94 రోజుల కాలంగా 20 కేజీలు పైగా కూడా బరువు తగ్గినట్లు గుర్తించారు. ఊపిరి తీసుకోవడానికి ఇబ్బంది పడుతున్నట్లు కూడా జైలు సిబ్బంది గుర్తించి వెంటనే హాస్పిటల్కి తరలించారు. 2 సార్లు నిన్న మొన్న అంతకుముందు మొత్తం 3 సార్లు అతనికి వైద్య పరీక్షలు నిర్వహించిన పరిస్థితి కనిపిస్తూ ఉంది. సిటీ స్కాన్తో పాటు లంగుకు సంబంధించిన పరీక్షలను కూడా నిన్న విజయవాడ ప్రభుత్వ వైద్యశాలలో పరీక్షలు నిర్వహించారు. ఎటువంటి ఇబ్బందులు లేదని తెలియడంతో తిరిగి విజయవాడ సబ్ జైలు తరలించారు. అయితే జిల్లాలో ఏదైతే రిమాండ్ ఖైదీగా ఉన్న వల్లభనేని వంశీకి సంబంధించి మరొక షాక్ తగిలింది. ఈరోజు ఆయనకు సంబంధించి కూడా హనుమాన్ జంక్షన్లో నకిలీ ఇళ్ల పట్టాల వ్యవహారానికి సంబంధించి కూడా ఆయనపై కేసు నమోదైంది. ఈ కేసులో అరెస్ట్ చేయాలంటూ కూడా నిన్న నూజివీడు కోర్టులో హనుమాన్ జంక్షన్ పోలీసులు పీటీ వారెంట్ దాఖలు చేశారు. పీటీ వారెంట్ని విచారించిన ధర్మాసనం కూడా ఇవాళ రేపట్లో ఆయన్ని తమ ఎదుట హాజరుపరచని చెప్పి కూడా తీర్పు వెలువరించింది. మరికొద్ది సేపట్లోనే వల్లభనేని వంశీని విజయవాడ ప్రభుత్వ వైద్యశాలకి తరలిస్తారు సబ్ జైలు నుంచి. అక్కడ వైద్య పరీక్షలు నిర్వహించి ఆయన్ని నూజివీడు కోర్టుకు తీసుకెళ్లి నూజివీడు కోర్టులో పీటీ వారెంట్పై ఆయన హాజరుపడతారు. ఆ తర్వాత ఆయనకి రిమాండ్ విధిస్తారా లేకపోతే ఈ కేసులో బెయిల్ మంజూరు చేస్తారా అనే ఉత్కంఠ కొనసాగుతుంది. మరొక వైపు ఏదైతే గన్నవరం టీడీపీ కార్యాలయంలో A71 నిందితుడిగా ఉన్న వల్లభనేని వంశీ ప్రస్తుతం విజయవాడ సబ్ జైల్లో రిమాండ్ ఖైదీగా ఉన్నారు. ఈ కేసులో ఆయనకు బెయిల్ వస్తే కనుక విడుదలయ్యే అవకాశం కనిపిస్తూ ఉంది. ఈరోజు ఈ కేసుకు సంబంధించి బెయిల్ తీర్పుకు సంబంధించి కూడా తీర్పు వెలువడబోతుంది. మరొక వైపు బెయిల్పై విడుదలయ్యే అవకాశాలు ఉన్న నేపథ్యంలో కూడా పీటీ వారెంట్ దాఖలు చేయడంతో సంబంధించి కూడా వంశీ తరపు న్యాయవాదులు వైసీపీ నేతలు అయితే ఆగ్రహం వ్యక్తం చేస్తున్నారు. మనం విజువల్స్లో చూసుకోవచ్చు. ఏదైతే హనుమాన్ జంక్షన్ పోలీసులు వల్లభనేని వంశీని పీటీ వారెంట్పై తీసుకెళ్లేందుకు కూడా విజయవాడ సబ్ జైలు వద్దకి చేరుకున్నారు. తీసుకువెళ్ళడానికి కలిసిన డాక్యుమెంట్స్ను కాగితాలన్నింటినీ కూడా పోలీసు అధికారులు తీసుకొని రావడం జరిగింది. ఇప్పటికీ ఒక కాపీని జైలు సూపరింటెండెంట్కి అందజేసిన పరిస్థితి కనిపించింది. మరికొద్ది సేపట్లోనే ఫార్మాలిటీస్ అన్ని పూర్తయిన తర్వాత ఆయన విజయవాడ ప్రభుత్వ వైద్యశాలలో వైద్య పరీక్షలు నిర్వహించి అక్కడి నుంచి ఆయన్ని నూజివీడు కోర్టుకి తీసుకువెళ్తారు. సో మొత్తం మీద చూసుకుంటే వల్లభనేని వంశీకి సంబంధించి కొంత అనారోగ్య సమస్యలతో అయితే ఆయన ఇబ్బంది పడుతున్నారు. ప్రధానంగా వెన్నుపూస నొప్పి, మోకాళ్ళ నొప్పి, దగ్గు అలాగే శ్వాస సంబంధిత వ్యాధులతో ఆయన అయితే ఇబ్బంది పడుతున్నాడు. కానీ దీనికి సంబంధించి ఎటువంటి ప్రమాదం అయితే లేదు అని చెప్పి వైద్యులు అయితే చెప్తా ఉన్నారు. ఒకవేళ నిజంగా అతని కండిషన్ సీరియస్గా కానీ క్రిటికల్గా కానీ ఇబ్బందికరంగా ఉంటే ఖచ్చితంగా హాస్పిటల్లో ఉంచి చికిత్స కంటిన్యూ చేస్తామని చెప్పి వైద్యులు చెప్తున్నారు. కానీ అటువంటి సివియారిటీ కానీ ఇబ్బందికర పరిస్థితులు లేవు కాబట్టి వైద్య పరీక్షలు టెస్టులు చేసి తిరిగి నిన్న కానీ మొన్న కానీ 4 రోజుల క్రితం కానీ ఇప్పటికి జరిగిన 3 సార్లు టెస్టుల విషయంలో కూడా వెంటనే టెస్టులు పరీక్షలు నిర్వహించి తిరిగి విజయవాడ సబ్ జైలుకి తరలించారు. ప్రస్తుతం అయితే ఆయన విజయవాడ సబ్ జైల్లో రిమాండ్ ఖైదీగా ఉన్నారు. ప్రస్తుతం రైట్ శివ, థ్యాంక్ యూ.